সাহাবী অলে ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, অনে হইতে লাইগ্গেন দে অনর জন্মের সময় ডান হাতর শাহাদত আঙ্গুল উঁচু আছিল আসমানর মিক্কা। হারনান কি? পয়গম্বর ফরমাদ্দে, আঁই রসুলর আবির্ভাব মানে, জন্ম মানে, কাফের মুশরিক অলরে এ হতা হই দিয়া গিয়ে দে, পুরা জগতত লা ইলাহা ইল্লাল্লাহর দাওয়াত লই রসুলর জন্ম, রসুলর আবির্ভাব। আলহামদুলিল্লাহ। তাহলে ডান হাতর শাহাদত আঙ্গুল উঅর মিক্কা তুলি দিয়ে দে। রসুল জন্মের সূত্রে আঁর মতো মানুষ অইলেও বেশ কম আছে না নাই? আঁরার ইন্তেকালর টাইমত মরিবার আগদ্দি গরি আজরাইল আইয়েরে এন হইবো না, রেডি অই যন গই, টাইম হাছা অইয়ে, হইবো না? হতা ন ভাই, টাইম হাছা অইয়ে, রেডি অই যন গই, হইবো? পীর, ওলি, বুজুর্গ, মুর্শিদ, কাউকে বলবে না। রেডি অই যন গই ন হইবো। তবে আম্বিয়া একরাম অলর বৈশিষ্ট্য, খুসুসিয়ত, তামাম নবী অলর নির্দিষ্ট টাইম হনর নিয়ম নাই, তবে অগ্রিম বার্তা দিবো যে রেডি হয়ে যান, টাইম একদম কাছে সন্নিকটে। সুবহানাল্লাহ। জন্মে সূত্রে মানুষ, মগর তান মৃত্যু, আমার মৃত্যু, আসমান জমিনে ডিফারেন্স। মাতন না, ঠিক না? তামাম নবী দুনিয়াত্তু যাইবার আগে আল্লাহ তাআলা সিগন্যাল ফোঁছাই দে, রেডি অইতে আঁর নবীরে, টাইম হাছে। নির্দিষ্ট টাইম দিতো না আবার, টাইম দন্নান মানা দে কোরআন শরীফত। হনো প্রাণী অলর, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। মউত আইলে কিয়া থাকিত ন ফারিবো, হতা ইয়ান আছে। আবার আরেক জাগাত আল্লাহ তাআলা ফরমাইয়ে দে, মউতর সংবাদ, হন টাইমত মউত আইবো ইয়ানর এলম আল্লাহ বাদে জগতত কিয়াত্তু নাই। মাতন, আল্লাহ বাদে জগতত হনো নবী অলত্তু নাই। হ্যাঁ, তবে বৈশিষ্ট্য ইয়ান আছে, মউত আইবার আগে ফেরেশতার মারফতে হতা হইবো, রেডি অই যন গই, টাইম হাছে। আঁরারে তো ইয়ান ন হইবো। প্রিয় বন্ধুগণ, إنما أنا بشر। নবী অনে হই দেন অনে তানার মতো মানুষ বুলি সজিদা অনর গরা ন ফরিবো, অনর তরিকা মজিন চলিবো দে। আঁই অনর দাম বাড়াই দি, রসুল। আঁরা যদি হনকিয়ারে উগ্গা ঘুষি মারি আতে, সিনাত, হইজ্জা ন অইবো, ঝগড়া ন অইবো, বিচার ন অইবো, মামলা মোকদ্দমা ন অইবো, সম্ভাবনা আছে। হইলাম দে রসুলর বডির প্রতিটা অঙ্গের বৈশিষ্ট্য আলাদা। হযরত ওমর ফারুকর মসজিদের ইমাম হযরতে খাব্বাব রাদিয়াল্লাহু আনহু নামাজ ফরাই। মসজিদের ইমামতি গইজ্জে দে ইমাম সাব খাব্বাব। হযরত ওমরর সিনা ফেরাই ধরি এনগরি, হদ্দে তোঁয়ার তো রসুলর দরবারত যা ফরিবো। কিয়া? হদ্দে তুঁই আসামি। তোঁয়ার বিচার আছে। ইমাম সাবরে মুক্ত দিয়ে ধইজ্জে দে, হযরত ওমর মুক্তাদি, হযরত খাব্বাব ইমাম। ধরি লই গিয়ে রসুল পাকর দরবারত। হুজুর, ইবার বিচার অনে গরিবেন না আঁই গইজ্জুম? হদ্দে ওমর, কি? হদ্দে হুজুর, অনে গরিলে ভালা, নইলে আঁরে হন, আঁর আতত তলোয়ার আছে, বিচার আঁই গরি দির। হদ্দে কি? হদ্দে ইবা কোরআন শরীফ অশুদ্ধ ফরে, আঁই তলোয়ার দি মারি ফেলাইয়ুম। কোরআন শরীফ অশুদ্ধ, ইমামতি গরি ন ফারিবো। ইবা কোরআন শরীফ অশুদ্ধ ফরে। জায়নামাজত কেনে দাঁড়াইলো ইয়া রাসূলুল্লাহ? অনে আঁরে হন, আঁই এহন কতল গরি দিয়ুম। ইন আসলত ইমানি জজবা। মাতন না, ইমানি জজবা। নবী আলাইহিস সালাম ফরমাদ্দে, ওমর, ইমাম সাব উগ্গারে ধরি লই আইস্যন এলাকার, কেন গইত্তাম আঁই অনরে লই? খাব্বাব, এক্কানা কোরআন শরীফ ফরন চাই, মসজিদত কেনগরি ফরছিলান দে? হযরত খাব্বাবে কোরআন শরীফ ফরি রসুলরে ফুনাইয়ে। পয়গম্বরে ফরমাদ্দে, ওমর, هكذا أنزلت، هكذا أنزلت। Omar, খব্বাবে যেভাবে ফইজ্জে কোরআন শরীফ আসমানত্তুন এভাবে নাজেল অইয়্যে। সুবহানাল্লাহ। হুজুর, তইলে আঁই এক্কানা গরি ফুনাই। ওমর ফুনো। হযরত ওমরে ফুনাই এক্কানা গরি। রসুল পাকে ফরমাদ্দে, "هكذا أنزلت।" ওমর, অনে যেভাবে ফইজ্জন কোরআন শরীফ এভাবে নাজেল অইয়্যে। হযরত ওমরত্তু দিলত সন্দেহ অই গিয়ে। হযরত ওমরে হদ্দে, ইমাম সাবে অশুদ্ধ ফইজ্জে ফান লাগেদ্দে, সিনার কলার বেড়াই ধরি লই আইস্যি। ইবা ফইজ্জে আর রসুলে হদ্দে কোরআন শরীফ এভাবে নাজেল অইয়্যে। আঁই ফইজ্জি আর হদ্দে কোরআন শরীফ তুঁই ফইজ্জো দে এভাবে নাজেল অইয়্যে। ইবা হন্ডিল্লা কোরআন শরীফ অইল, যাত্তু যেন মনে চায় এন গরি ফরিবো। হতা বুইজতে লাইগ্গন না অনরা? হযরত ওমরর দিলত সন্দেহ অই গিয়ে, হযরত ওমরে ফরমাদ্দে, ইসলাম ধর্ম গ্রহণ গরনর ফরও বউত ডইল্লা সন্দেহ মনত আছিল। আঁই কেল্লা ইসলাম ধর্ম গ্রহণ গরিলাম, কাফের অলর বড় নেতা আছিলাম। ইয়া তো আজিয়া দেইদ্দে একবারও সন্দেহ লাগের। ইবা হন্ডিল্লা কোরআন শরীফ অইল? যে যেন্ডিল্লা ফরে ইয়ান যদি শুদ্ধ অয়, ডিজাইন ইবা যদি জায়েজ অয়, অনে এক ডিজাইনে ফরিবান, ইবাও জায়েজ, হুজুর এক ডিজাইনে ফরিবো, ইবাও জায়েজ, আঁই এক ডিজাইনে ফইজ্জুম, ইবাও জায়েজ। এভাবে কোরআন শরীফ আসমানত্তু আইস্যে বুলি হর, ইবা হন্ডিল্লা হতা? রসুল পাকে ফরমাদ্দে, ওমর, তোর দিলত সন্দেহ অই গিয়ে নাকি? হযরত ওমরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইসলামর উপর আঁর পূর্ণাঙ্গ সন্দেহ। পয়গম্বর ফরমাদ্দে, أنزل القرآن على سبعة أحرف। أنزل القرآن على سبعة أحرف। Omar, কোরআন শরীফ তো সাত ডিজাইনে ফরন জায়েজ। মাতন, হ ডিজাইনে? মাতন না বড় গরি, হ ডিজাইনে? খব্বাব কারি সাব ও এক ডিজাইনে ফইজ্জে দেরি, ও কোরআন শরীফর সাত ডিজাইন জানে। অনে জানন দে যে কোরআন শরীফর ডিজাইন উগ্গুয়া। অনে তো কারি সাব ন। অনে কোরআন শরীফর এক ডিজাইন জানন দে। হযরত ওমরর দিলত কিন্তু সন্দেহ। ওরা দিলত কিন্তু সন্দেহ। প্রিয় বন্ধুগণ, হযরত ওমর ফারুক রাদিয়াল্লাহু আনহু মনে মনে হদ্দে, নাই, হন ধরনর ধর্ম গ্রহণ গরিলাম, যে যেভাবে ফরে এভাবে শুদ্ধ বুলি হর, যেভাবে ফরে এভাবে বৈধ বুলি হর, কোরআন শরীফ এভাবে নাজিল অইয়্যে হর। আল্লাহ ফরমাদ্দে, নবী, ওমরর সিনার মধ্যে অনে উগ্গুয়া ঘুষি লাগাই দন। আল্লাহ পাকর ইশারা মতে আল্লাহ পাকর নবীজি ওমরর সিনার মধ্যে হাত দি ছোট মেক্কা উগ্গুয়া ঘুষি লাগাই দি। হযরত ওমর চিল্লাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনর হাত মুবারক ওমরর সিনার মধ্যে বাজিতে দেরি, ইসলাম ধর্ম সত্য দে, কোরআন শরীফ সত্য দে, নবী সত্য দে, ইয়ান আঁর সিনার মধ্যে আলোকিত অইতে আর দেরি নাই। বড় গরি হন না সুবহানাল্লাহ। আল্লাহ ফরমাদ্দে, নবী, অনে হই দন, অনর বৈশিষ্ট্য আলাদা। উম্মতে ঘুষি দিলে বিচার অইবো, অনে ঘুষি দিলে শরহে সদরর দৌলত নসিব অইবো, সত্য মিথ্যা পার্থক্য অই যাইবো। ইন রসুলর হাতর বৈশিষ্ট্য। আলহামদুলিল্লাহ হন। আঁর মতো মানুষ হিসাবে জন্ম লাভ গইজ্জে দেরি। তবে রসুলর হাত লই আঁর হাত লই বেশ কম আছে না নাই? মাতন না ভাই বড় গরি, বেশ কম আছে না নাই? পয়গম্বর ফরমাদ্দে, "أيكم مثلي يطعمني، أيكم مثلي يطعمني ربي ويسقيني।" রসুল পাকে সাহাবী অলত্তু ফুছার গরেদ্দে, ও আঁর সাহাবী অল, তোঁয়ারার মধ্যে হন আছো আঁর নান, যারারে আল্লাহ হানা দে, আল্লাহ পানি দে? সুবহানাল্লাহ ন হইবেন না? অশুদ্ধ হইর ফান লাগের না? মাতন না, অশুদ্ধ হইর ফান লাগের না? হাদিস ফরি দিবো তিরমিজি শরীফর। أيكم مثلي يطعمني ربي ويسقيني। সাহাবী অলত্তু ফুছার গরেদ্দে, আঁর সাহাবী অল, তোঁয়ারার ভিতরে হন আছো আন্নান, যারে আল্লাহ এডে ভিতরে হানা ফোঁছাই দে, ফানি ভিতরে ফোঁছাই দে। সুবহানাল্লাহ ন হইবান না? প্রিয় বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমাদ্দে, আয় আমার সাহাবী অল, জন্মসূত্রে তোমাদের মতো মানুষ, তবে আঁর বৈশিষ্ট্য কি জানো নি? সেহেরি হাইয়ুম, সারাদিন যাইবো, সন্ধ্যাবেলা ইফতার ন গরিয়ুম, সারা রাইত যাইবো, সেহেরির টাইমত সেহেরি ন হাইয়ুম, সারাদিন যাইবো, সন্ধ্যাবেলা ইফতার ন গরিয়ুম, সারা রাইত যাইবো, সেহেরি ন হাইয়ুম, আবার তার ফরদিন গোটা দিন যাইবো, সন্ধ্যাবেলা ইফতার ন গরিয়ুম, আবার তার ফরদিন রাইত যাইবো, সেহেরি ন হাইয়ুম, সন্ধ্যাবেলা ইফতার ন গরিয়ুম। এভাবে 2 দিন, 3 দিন, 4 দিন, 5 দিন, 6 দিন, 7 দিন আমি পয়গম্বররে আল্লায় আসমানিভাবে হানা এবং দানা, হানা এবং পানি আল্লায় এমন ভাবে দেদে, আমি পয়গম্বর একবার সেহেরি হাইলে 5 দিন, 7 দিন, 6 দিন আমি পয়গম্বরত্তু ইফতার গরা ন ফরে, আর সেহেরি হা ন ফরে। উম্মত জানি রাইবে, তোঁয়ারার ভিতরে হন আছো, আমি পয়গম্বরর এই বৈশিষ্ট্য আছে? সাহাবী অলে হদ্দে, ইয়া রাসূলুল্লাহ, সেহেরি হাইয়েরে সন্ধ্যাবেলা আসরর টাইমত মাথা লড়ি যাগই দে জাতি, আঁরার দ্বারা সম্ভব নয়। এই বৈশিষ্ট্য ইয়ান আল্লায় অনরে দিয়ে দে, জন্মসূত্রে অনে আঁরার মতো মানুষ অইলে কি অইবো? ইয়া রাসূলুল্লাহ, অনর বডির আলাদা, অনর বডির সমস্ত অঙ্গ প্রত্যঙ্গর আলাদা আলাদা বৈশিষ্ট্য আল্লায় একমাত্র অনরে দিয়ে। বড় গরি হন না সুবহানাল্লাহ। إنما أنا بشر مثلكم يوحى إلي. নবী অনে হই দঅ, জন্মে সূত্রে মানুষ, মগর অনর বৈশিষ্ট্য আলাদা। উম্মতের সাথে আপনার সাথে আসমান জমিনের ডিফারেন্স। কথা বলুন ঠিক কিনা? রসুলর মান মর্যাদা হন্দি হমাইলাম? ইতারা ওয়াবি অল, দরুদ ন ফরে, রসুলরে নূর ন হয়, আঁরার মতো মানুষ বুলি হয়। তা আঁরা এতাল্লা কাফের অই গিয়ি, ওয়াবি অল কাফের, উইতারা হদ্দে, হন তারা? তারারে তো আঁই কাফের ফতুয়া দিত ন ফারির। আঁর সাহসে ন কুলার, ওর কলবত ইমান থাকিত ফারে। তারা হদ্দে ওয়াবি কাফের। রসুলরে এত বুক ভরা মহব্বত লই জীবন হাডাই দিল, তো হদ্দে আঁরা কাফের। ইতারা বছরে 365 দিনত 24 ঘন্টা নাফরমানি গরের রসুলর নামে। ইতারা মিলাদ ন গরের। যে তারিখত, এক্কানা ফানি দন, যে তারিখত রসুলর জন্ম, এ তারিখর মধ্যে আবার রসুলর মৃত্যুবরণ, ওফাত শরীফ, আঁরা বেগ্গুনর জানা আছে না নাই? তো জন্ম লাভ গইজ্জে দে হিসাবে খুশি অইলে, ইন্তেকাল অইয়ে দে হিসাবে পেরেশান অন আছিল, ইতারা তো পেরেশান ন অইয়েরে খুশি পালন গরে। সাহাবি অলে তো রসুলর জন্মদিনরে পালন গইজ্জে দে এভাবে। সাহাবি অলে 12ই রবিউল আউয়াল, অনরা খিয়াল গইজ্জন এক্কানা গরি মাজত দিয়া, হনো কিয়ে ভুলি ন যাইয়ন গই। আঁত্তু হতা যেদ্দুরত মনত ফইজ্জে এদ্দুরত হই দে। 12ই রবিউল আউয়াল, ইবা আঁরার দেশর উগ্গা এক ধরনর বড় দিন ন, বেগ্গুনে মানের দে ন, হইতে হইতে, হইতে হইতে, গইত্তে গইত্তে, লেইকতে লেইকতে, আন্দোলন, প্রতিবাদ, সমাবেশ, মিছিল গইত্তে গইত্তে 12ই রবিউল আউয়াল। তো কেন দিবে? হয়তো রসুলর জন্মদিন। এতাল্লা আঁরা খুশি অইলাম। তে এদিন তো রসুলর মৃত্যুদিনও। এই হিসাবে পেরেশান ন আছিল? মাতো না, পেরেশান ন আছিল? পেরেশান কিয়া ন অয়? শুধু খুশি অয় দে। তবে সাহাবি অলে দেখাইয়ে। মানুষ উগ্গা আলসে অর। আর একজনে যাইয়েরে হদ্দে, ভাই, তুই আইজ আলত থাকি গিয়ে গই দে গরু লই। তুই খবর ফাইয়্যে না? হদ্দে কি? হদ্দে রসুল ইন্তেকাল অইয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। গরুর নাকলর কুঁড়ি ছাড়ি দিয়ে, ইয়াতে নাকলর কুঁড়ি হইলে ন বুঝিবো দে মানুষ আছে, আঁরার ফোয়াল আছে। নাগলর কুঁড়ি ছাড়ি দি রসুল এন্তেকাল অইয়ে। আর দুনিয়ান তুলি দিয়ে, ইয়া আল্লাহ, যেই চোখ দি রসুলরে দেইক্যিলাম, রসুল নাই বুলি হঅর চোখান বন্ধ গরি দঅ। যেই হান দি রসুলর হাদিস ফুন্নিলাম, রসুল নাই বুলি হঅর হান্নিন বন্ধ গরি দঅ। ইন সাহাবি অলর সামনে 12ই রবিউল আউয়াল তারা এভাবে ফালন গইজ্যে দে, আর আঁরাত্তুন পতাকা উড্ডয়ন গরা ফরে দে, এতল্লা বেশকম গিয়ে গে দে, আঁরারে ওয়াবি হই গালালি গরা ফরে দে। মাতন না, ঠিক না? হযরত বেলালরে হদ্দে অনে, 12-14 বছর ফরে মদিনা শরীফ আইস্যন। রসুলর যুগত আজান দিতেন, অনে এক্কানা গরি আজিয়া আঁরার সামনে আজানে বেলালি এক্কানা পেশ গরন, আজিয়া উগ্গা আজান দঅন না মদিনাতুল মুনাওয়ারাত। রসুলর যুগত আজীবন আজান ন দন না অনে, অনে রসুলর মুয়াজ্জিন নয় নে? প্রিয় বন্ধুগণ, হযরতে বেলাল রাদিয়াল্লাহু আনহু বারবার ইনকার গইজ্যে, অ ভাই, আঁরে আজান দিবল্লা ন হইয়ো, তোঁয়ারা দোয়ায় নমাজ ফইজ্যুম, ফরাইয়ুম। রিকুয়েস্ট গরের বিয়াগুনে, সুপারিশ গরের, অ ভাই আজান দন। পয়গম্বরর জমানার উগ্গা আজান আঁরা ফুনি। সাহাবি অলে বিয়াগুনে হদ্দে, ভাই, এক্কানা গরি আজান দন না। বন্ধুগণ, হযরতে বেলাল রাদিয়াল্লাহু আনহু মদিনাতুল মুনাওয়ারার মধ্যে দাঁড়ায় আজান শুরু গরি দিয়ে। এদ্দুর পর্যন্ত যখন গিয়ে, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, এদ্দুর পর্যন্ত যখন গিয়ে হযরতে বেলাল বেহুশ অই মাটির মধ্যে ফরি গিয়ে গই। সাহাবি অলে তরাতরি দরাদরি গরি মাথার মধ্যে ফানি দিয়েরে হুঁশ গরের। ও বেলাল, ফরি ক্যা গিয়ে গই? হযরতে বেলালে ফরমাদ্দে, ভাই, আজিয়া আঁই পয়গম্বরর মৃত্যুর খবর, ওফাতর খবর মনত ফইজ্যে দে, মুহাম্মদর নাম জবানত দি বাইর অইতে ন অইতে বেহুশ অই ফরি গিয়ে গই। প্রিয় বন্ধুগণ, জানি রাখন গই, ইন অইলদে সাহাবি অলর 12ই রবিউল আউয়াল পালন গরানি। আজান দিলে বেহুশ অই ফরি যন, নাহলর কুঁড়ি দলি আলসা অইলে মানুষ ইবা খোদার দরবারত দোয়া গরন, চক্ষু বন্ধ গরি দঅ, হান বন্ধ গরি দঅ। আঁর যুগর বেদাতি মোল্লা অলে আঁরা কওমি আলেম অলর উঅরে ফতোয়া দিয়েরে বইয়েদ্দে, তারাত্তু রসুলর মহব্বত নাই, তারা দুরূদ শরীফ ন ফরে। এ হতা হঅর নে ন হঅর? মাতন না, ঠিক কিনা? পয়গম্বর ফরমাদ্দে, উম্মত, আঁর বৈশিষ্ট্য আলাদা। সাহাবী নামাজ ফরের মসজিদত, রসুল পাকে নামাজ ফরের মসজিদর সামনে আগে আগে। পয়গম্বর ফরমাদ্দে, রসুল পাকে নফল নামাজ ফরের সম্ভবত, নফল নামাজত সালাম ফিরাইয়েরে মানুষ ইবারে ডাইক্যে, তুই নামাজ ফইজ্যো দে না? হদ্দে হুজুর ফইজ্যি। আরেকবার ফরো। রসুল পাক ইবারে নামাজ ফইত্তো অই রসুলর নামাজত, রসুলর ইবাদতত, কেবলামুখী অই। মানুষ ইবা আবার ফইজ্যে। রসুল পাকে সালাম ফিরাই মানুষ ইবারে আবার হদ্দে নামাজ আরেকবার ফরো। ইন হই রসুল পাক ইবাদতত কেবলামুখী অই ইবাদত গরের। সালাম ফিরাই দোয়া গরি, মোনাজাত গরি, মানুষ ইবারে আবার ডাইক্যে, হদ্দে নামাজ আবার ফরো। মানুষ ইবা তো বিরক্ত লাগের ভিতরে ভিতরে। একবার ফরিলাম, দুইবার ফরিলাম, ইয়া হবার ফইজ্যে দে? মাতো না ভাই, হবার? রসুল ফুমিক্যা নে ফছিমিক্যা? মানুষ ইবা রসুলর আগে নে ফিছে? মাতো না বড় গরি। ফিছে। রসুল তো কেবলামুখী। মানুষ ইবা রসুলর ফিছনে। একবার ফরিলাম, দুইবার ফরিলাম, তিনবার ফরিলাম, রসুল হনো ন দেখের। তো হদ্দে আরেকবার ফরো, আরেকবার ফরো, ন অয়, আবার ফরো, ন অয়, আবার ফরো, এন ঝামেলাত কেনে ফইল্লাম দে। আর রসুলে যিয়ান, সাহাবী অল তো রসুলর শিক্ষা আইলে পুরা জগৎ বেয়াগ্গিন বিলীন গরি দিবো, শিক্ষা ইয়ান প্রাধান্য ফাইবো। মাঝে 1 মিনিট হতা হই, সাহাবী রসুল পাকর দরবারত লাল চাদর গাত দিয়েছে। রসুল পাকে হদ্দে, সাহাবী লাল চাদর ন ফরি অন্য ডিজাইনর ফরিতো হত ভালা অইতো। সাহাবী ঘরত যাই হদ্দে, বউরে হদ্দে, চাদর ইয়ান আগুনত দঅ। হদ্দে ক্যা? যে চাদরগান দেখিয়েরে রসুলর মন হারাফ অইয়ে, এন্ডিল্লা চাদর আঁই সাহাবীত্তু গাত দন দরহার নাই। সুবহানাল্লাহ ন হইবেন না? আগুনত দি ফুরি ফেলো। রসুলর জবানত দি হতা বাইর অইলে সাহাবী অল মানিবল্লা রেডি অই যাইতো। আর উগ্গা আইস্যে দে চুল একবারে লাম্বা। আচ্ছা, চুল কেদ্দুর লাম্বা তোঁয়ার? এডে ঘরত যাই মাত্তর এলোপাতাড়ি হাডি ফেলাইয়ে দে। মানুষ বেগ্গুনে হদ্দে, তুঁই এজা গরন নাঙ্গো গিয়ো গই? হদ্দে রসুলে মানা গইজ্জে দে, লাম্বা চুল রাখন জায়েজ নাই বলে। মাতো না, লাম্বা চুল রাখন। চুল রাখনর তিন্নো ডিজাইন আছে। মাথার মধ্যে সমান গরি রাই দিবেন। ইয়ে যেভাবে আঁত্তু আছে, হুজুরত্তু আছে, হুজুরত্তু আছে, অনরাত্তু আছে, সমানভাবে রাই দিবেন। 2 নম্বর, হানর লতি বরাবর রাই দিবেন। 3 নম্বর, আরেক্কানা যোগ দিয়েরে গর্দনা বরাবর রাই দিবেন। ইয়ার বাইরে, আঁরার দেশর মুসলিম গায়ক, নায়ক, ফুরুষর কেইল বরাবর চুল রাখের নে ন রাখের? ন মাতন কে অনরা? শূন্য গরিবল্লা সাম্মদি যাগই ফরের। ডিজাইন, শরীলর ওজাকতা, শরীলর পরিমাপ গরি চা ফরের চোখ দিয়েরে, ইবা কি মাইয়াফোয়া নে বরুত্ত। এইলে টের ফান যার কিয়া, চুল তো কেইলত। মাতো না বা, চুল কেইলত। তো মরত্তুন মাইয়াফোয়া ঠিক গরা ফরের দে সাম্মদি যাই। সাম্মদি যাইয়েরে দেখে দিবো দে প্লেন শরীল। একেবারে আগাগোড়া প্লেন মাইয়াফোয়া ন অইবো। মাইয়াফোয়া অইলে এক্কান উঁচু নিচু ন অইবো না? ইবা প্লেন, ইবা মরত্ত। সাম্মদি যাই পার্থক্য গরা ফরের। আল্লাহু আকবর। নাউজুবিল্লাহ ন হইবেন না? তারা মা হদুন বাইরে আবার এন্ডিল্লা। গাত দিয়ে দে টাইট প্যান্ট, গাত দিয়ে দে টাইট গঞ্জি, এন্ডিল্লা হাত কাটা, চুল হাডি ফেলাইয়ে, মাথাত লাগাই ফেলাইয়ে, মাথাত উগ্গা হ্যাট দিয়ে সুন্দর গরি। মরত্তুন মাইয়াফোয়া টের ফান ন যার, ফরদা কি ও গরিবো নাকি আঁই গইজ্জুম, হনো প্রকারে সিদ্ধান্তহীনতা। মাইয়াফোয়া মরত্ত টের ফান ন যার দে, তো সাম্মদি যাইয়েরে বুঝা ফরের দে ইবা তো মাইয়াফোয়া ন অইবো। ইবা তো এই যুগত ফইজ্জি দে আঁরা। শাড়ি হদিন ফিন্দে মরত্ত অলে? লুঙ্গি, আগে তো লুঙ্গি ফিন্দিতো, আঁরা ইয়া লুঙ্গি, আইজো লুঙ্গি ফিন্দি। আর হদুনে শাড়ি ফিন্দের দে। ইয়ার হদুনে ফিন্দের দে একবারে ফাঁডা। এডে নাই। গরিব মাইনষর ফোয়ান না। কিছু নাই ফান। এনকা তুঁই এনকা অইয়ো, টিয়া নাই দে নাই। আঁরা কিছু তুলি তালি দিয়ুম না, আঁই দিয়ুম না। হদ্দে ইন এ যুগর ফ্যাশন। মাতো না, এ যুগর। আঁরার মা বইন অল হদুন ইয়া গাত দের দে, আগত ওড়না তোড়না যিন আছিল, ইন এক্কানা শরীলরে এনগরি ঢাকিবল্লা গাত আছিল। ইয়া ওড়না ন ঢাকে, ওড়না ঢাকে দে। ওড়না ঢাকে দে না ঢাকে দে? ইন্দি গালিফিন মারি দিয়ে, ইন্দি গালিফিন মারি দিয়ে। এক মাথা ইন্দি ঢুলাই দিয়ে, আর এক মাথা ইন্দি ঢুলাই দিয়ে, ঢাকি দিয়ে। তো ওড়না তো বেড়াই দন আছিল দে না। শরীল ঢাকিবল্লা নয় না? ন জানে দে ওড়না শরীলত কিল্লা লদে, এদ্দুর ন জানে দে। ওড়না কি ঢাকিবল্লা না ঢাকিবল্লা? ন মাতন কে অনরা? ঢাকিবল্লা না ঢাকিবল্লা? তা আঁই পরামর্শ দিতে হন্ডিল্লা জানন নি? যারা এন্ডিল্লা ঢাকি রাইক্যে, ইতারারে আঁর পরামর্শ অইলদে, এডে শরীলত মার্কেটিং ন গরি, এডে ঢাকি ন রাখি, বদ্দান স্টেশনত হনো এক্কান হসরর দোয়ানওয়ালারে হইলে, ইয়ান এক্কানা বেচি ফেলাই, আঁই বউত দিন মার্কেটিং গইজ্জি, এডে ঢাকি রাইক্যিলাম, বেচা ন যার, ইয়ান বেচিয়েরে টিঁয়া ফুইসাগুন আঁরে দি ফেলাই। তো দোয়ানত দি ফেলাইলে ফুরাই ন যাগই নে? এডে কে ঢাকি রাখা ফইত্তো না আঁরে হন। ঢাকা কে ফরিবল্লা হইদ্দে। ওড়না ঢাকি ন ফারে নে, এদ্দুর ন জানে দে। অইলে ইন্দি ঝুলাই দে, অইলে ইন্দি ঢাকি দে। ইয়া, এন্ডিল্লা বউত, এর নাম হইলে অনরা আঁরে গালাগালি গরিবান। আঁই নেত্রী হদুন দেইর আঁত্তুন, এন হারাফ লাগের দে। গিয়া ফিন্দে দে এডে ইয়া, থ্রি পিসর মাথা উডি গিয়ে দে এডে আঁডুর উঅদ্দি, ওড়নান ঢাকি দিয়ে, ঢাকি ন দে। ইন বলে নেত্রী, উন কেন, উন ক্ষমতাত গেলে কেন গরে আল্লাহ বাদে আঁই কে ন জানে, আঁই হই ন ফাইজ্জুম, ইন কি নেত্রী, উন আগে সংশোধন অওয়া ফরিবো, তারফরে দেশ ইয়ান শুদ্ধ অইবো দে। মাতন না ঠিক না? নিজর শরীলান ঢাকিবার মতো রুচি নাই তোঁয়ার। তোঁয়ার বডিয়ান ঢাকিবার রুচি নাই। কিসের নেত্রী রে বাবা? তুই কিয়র নেত্রী আঁরে হ চাই? দিলে বমি গরানি আইয়ের। 40-45 বছইজ্জা বুড়ি। ও নিজরে পেশ গরিতে চাদ্দে 15 বছইজ্জা মাইয়াফোয়া। আল্লায় আঁরার সমাজরে এইনত্তুন ফানা দক, বড় গরি হন আমিন। আঁই নাম ন হইলাম, অন্তত হেদায়তর দোয়া গরির, আল্লাহ তাআলা ভালা বুঝ দান গরক, আমিন হন। সাহাবি হদ্দে, আঁই এত মারাত্মক হলত কেনে ফরে গেলাম? আবার ফরো, আবার ফরো, আবার ফরো, তিনবার ফরাইলাম। হুজুর, আর উগ্গা প্রশ্ন অইলদে, ইয়া রাসূলুল্লাহ, একবারর উঅরে তিনবার ফরিলাম, আঁর নমাজত ডিস্টার্ব অদ্দে, ত্রুটি অদ্দে, অনে তো কেবলামুখী অই বই রইয়ন। হুজুর অনে কেনে ঠার ফাইয়ন, ইয়ান আঁরে আগে জানো। সুবহানাল্লাহ ন কইবেন না? রাসূলুল্লাহ তো অনর পিছদি। আঁর নামাজত ডিস্টার্ব গরেদ্দে অনে কেনে জানো? পয়গম্বর ফরমাদ্দে, ও ভাই, إني أرى خلفي كما أرى بين يدي। ও আমার সাহাবী অল, আঁই হন জাননি, আল্লাহ আঁরে এমন চক্ষু দিয়ে দে, তোঁয়ারারে চোখ দিয়ে দে আল্লায়, সামনে দেখো দে, ডেনে বামে অল্প অল্প, চোখরে হেত গরিলে দেখো দে, অথবা হল্লা ফিরাই দিলে দেখো দে, আল্লাহ আঁরে এমন বৈশিষ্ট্য দিয়ে দে, চক্ষু অনর পাওয়ার এত বেশি দে, সামনে যেভাবে দেখি, সমপরিমাণ পিছনে দেখি, সমপরিমাণ উঅরে দেখি, সমপরিমাণ নিচে দেখি, সমপরিমাণ ডানে দেখি, সমপরিমাণ বামে দেখি। জন্মসূত্রে তোমাদের মতো মানুষ, মগর আমার চক্ষুর এমন বৈশিষ্ট্য, উম্মত, জগতত কিয়াত্তু নাই। আল্লাহ এমন পাওয়ার বাড়াই দিয়ে দে, আমি পয়গম্বর একদিকে চাই থাইলেও অন্য দিকর বিয়াগিন আমি পয়গম্বরে চোগে দেখি। বড় গরি হন না, সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی۔ وہ آئے جن کے آنے کی زمانے کو ضرورت تھی۔ وہ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا۔ وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا۔ وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا۔ وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا۔ وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا۔ وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا۔ وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ রসুলর ভালোবাসা আঁরার ভিতরে সৃষ্টি গরি দউক। আমিন হন। বড় গরি হন আমিন। পয়গম্বর ফরমাদ্দে, জন্মসূত্রে মানুষ, إنما أنا بشر। তোমার চক্ষুর বৈশিষ্ট্য, উম্মত, তোমার থেকে হাজার হাজার লক্ষ লক্ষ গুণ উপরে। মাতন না ঠিক না? বড় গরি মাতন না ঠিক না? আঁরা দোয়া গরিলে দোয়া কবুল অইবো, ন অইবো, এহন অইত ফারে, বাকি অইত ফারে, এক মাস ফরে কবুল অইত ফারে, বেশকম আছে। এডিল্লা বেশকম আছে না নাই? নবী আলাইহিস সালাম আত তুলি দি, হযরত আবু হুরায়রার মাল্লায় তুলিতে দেরি, কলিমা ফরিতে দেরি নাই। সুবহানাল্লাহ ন কইবেন না? আর এনগরি অল তুলিলে কি অইবো? পয়গম্বরে শাহাদত আঙ্গুল দাঁড় গরাই দি চন্দ্রর উজু ইশারা গইজ্জে, চন্দ্র দুই টুকরা অই গিয়ে। সুবহানাল্লাহ ন কইবেন না? আঁই তুলিলে কি অইবো? আঁই এনগরি আঙ্গুল দি ইশারা গরিলে কি অইবো? পয়গম্বর ইশারা গরিলে আকাশর চন্দ্র দুই টুকরা অই যাগই। নবী আলাইহিস সালামরে যখন মক্কা শরীফত্তুন, নবী আলাইহিস সালামরে যখন দাইমা লইয়েরে যারগই, উডর উঅরে তুলি, উট ইবা বেগ্গুনত্তু বারো দুর্বল, আঁডি ন ফারে, গাড়ি নরমাল দেরি, হদিন দ্রুত চলে, ইন আস্তে চলে। নবী আলাইহিস সালামরে লইয়েরে উডিতে দেরি। তেল, পেট্রোল, ডিজেল তিনুয়ান বইজ্জে ফান। দোঁরেদ্দে দোঁরের, উট ইবা দোঁরেদ্দে দোঁরের। হযরত হালিমা হদ্দে, ঘটনা কি? এনগরি কেনে দোঁরের? বরকত হার? রসুলর। মাতন না, বরকত হার? ওডে ঘরত গিয়ে। ঘরত ফোঁছিয়েরে দেখেদ্দে ছঅল জুনত্তু দুধ ন ফাইতো। ওলান লাগি গেইল গই, দুধ নাই, বাইচ্চা নাই, বাইচ্চা ছাড়া ছঅল বিয়াগুনর দুধর ওলান লামি দুধ ফোডা ফোডা মাটির মধ্যে ফরের। সুবহানাল্লাহ ন কইবেন না? প্রিয় বন্ধুগণ, বুঝাইতাম চাইদ্দে, আঁই অনরারে হতা ইয়ান, إنما أنا بشر مثلكم يوحى إلي। আঁই তোঁয়ারার লান সাধারণ ন, জন্মসূত্রে মানুষ দে, উম্মত, আঁই অনত্তুন পৃথক, হাজার গুণ পৃথক। আনসারি সাহাবি মারা গিয়ে, উগ্গা সাহাবি মারা গিয়ে দে। নবী আলাইহিস সালাম জানাজাত গিয়ে, মাতন না লই, নবী আলাইহিস সালাম জানাজাত গিয়ে। ইতারও বাড়ির মানুষ বেগ্গুনে হদ্দে, হুজুর, আজিয়া অনত্তু আঁরার বাড়ির মধ্যে হানা হা ফরিবো। কিয়া ও? তোঁয়ার বাড়িত মানুষ মারা গিয়ে, তোঁয়ারা শোকাহত, মর্মাহত, পেরেশানি, তোঁয়ারা অসুবিধাত আছো। আঁই জানাজাত আইস্যি দোয়া গরিবার লাই। তোঁয়ার বাড়িত কিল্লা হানার আয়োজন গরিতা? হদ্দে না, ইয়া রাসূলুল্লাহ, অনরে তো এন্ডিল্লা সুযোগত আঁরা আর ন ফাইয়ুম। এভাবে আর ফিরাই ন ফাইজ্জুম হুজুর। দঅত দিয়েরে আর আনি ন ফাইজ্জুম। আঁর বাড়িত মানুষ মারা গেলেও আজিয়া অনত্তু হানা হাইতো যা ফরিবো। ইন রসুলর ভালোবাসা। মাতন না রসুলর। রসুল পাকে হদ্দে, আঁরা তো মানুষ বেশি। হদ্দে হুজুর, বেশি অইলে বেগ্গুন। হদ্দে হুজুর তো, রসুল পাকে হদ্দে, ঠিক আছে, আয়োজন গরো। জানাজা অইয়ে, কিছুক্ষণ বইস্যে, হতাবার্তা হইয়ে, সাহাবি অলরে ওয়াজ দোয়া গইজ্জে। আবার বন্ধু বান্ধব লইয়েরে হানা হাইতো গিয়ে, হানার সফত বইস্যে, দস্তরখানাত বইস্যে, সাহাবি অল বইস্যে, রসুল বইস্যে। রসুলে মুখত দিবল্লা সাহাবি অল চাই রইয়ে, রসুল এনগরি হানার লোকমা লই মুখত এনগরি দি জিব্বাত্তু ফেলাই দিয়ে। বাসনত ফরি গিয়ে হানা। সাহাবি অলে কিছু কিছু হাইয়ে, অল্প অল্প হাইয়ে, এক লোকমা দুই লোকমা হাইয়ে। রসুল পাকে ফেলাই দিয়ে দে দেখি সাহাবি অলে হানা স্টপ গরি দিয়ে। ইয়া রাসূলুল্লাহ, ঘটনা কি? পয়গম্বর ফরমাদ্দে, ঘরর মালিকরে ডাকো। আইস্যে। ছঅল যিবা জঁরাইয়ে আঁরার লাই ইবা হার? হদ্দে আঁরার ঘরর ডাহাদি উগ্গা মাইয়াফুয়াত্তু আনিয়েরে জঁরাইয়ে দে। মাতন না, ঘরর ডাহাদি উগ্গা মাইয়াফুয়াত্তু আনি। ছঅল ইবার মালিক হন হবর ল। হবর লই দেখেদ্দে ছঅল ইবার মালিক অইলদে জামাই, জামাই ঘরত নাই। ইতার বাড়িত রসুল যাদ্দে, রসুল যাদ্দে ইয়ান হইলে যে হনকিয়ে ন দিবো নে? মাইয়াফুয়ায়ে তরাতরি ছঅল দি ফেলাইয়ে। জামাই কিন্তু রাজি ন আছিল। জামাই ছঅল ইবা ন দিতো, ন বেচিতো। জামাইর রেজামন্দি নাই, দি ফেলাইয়ে দে বউয়ে। মাতন না, দি ফেলাইয়ে দে বউয়ে। প্রিয় বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমাদ্দে, আমার সাহাবি অল, তোঁয়ারাও হানা বন্ধ গরি দিয়ো নাকি? ইয়া রাসূলুল্লাহ, বন্ধ গরি দিই। পয়গম্বর ফরমাদ্দে, ঘরর মালিক হানা উন লই জিয়লহানার কইদি অলরে হাবাই দো গই, পথযাত্রী মুসাফির অলরে হাবাই দো গই, গরিব মানুষ অলরে হাবাই দো গই। আঁই পয়গম্বরে ন হাইয়ুম। ইয়া রাসূলুল্লাহ, হারন্নান কি এক্কানা গরি জানো? পয়গম্বর ফরমাদ্দে, তুঁই যেই ছাগল আমি পয়গম্বরল্লা অ্যারেঞ্জমেন্ট গরিলা, আয়োজন গরিলা, ছঅল ইবা তো বউর নয়, ছঅল ইবা তো জামাইর, জামাইর এজাজত নাই, ছঅল ইবা জবে গরন জায়েজ নয়, ইয়ান হারাম অইয়ে। হদ্দে হুজুর, অনে কেনে ঠার ফাইলেন, ইয়ান এক্কানা গরি জানিতাম চাইদ্দে। পয়গম্বর ফরমাদ্দে, আমার উম্মত ফুনো, আমার উম্মত ফুনো, আল্লাহ আঁরে এনগরি বানাইয়ে দে। উম্মত, অনরা জিব্বার মধ্যে হানা দিলে, ফুলকলির মিষ্টি দিলে, ইবা মজা দে ইয়ান ঠার ফো। তিতা করলার চান্নি, তিতা করলার চান্নি মুখত দিলে, তিতা দে ইয়ান ঠার ফো। উম্মত, অনর মুখর মধ্যে হানা দিলে, বাই নে তাজা ইয়ান ঠার ফো, গরম নে ঠান্ডা ইয়ান ঠার ফো। আয় আমার উম্মত, আল্লাহ পাক আমি পয়গম্বরর জিব্বা ইয়ানর মধ্যে এমন টেম্পারেচার সৃষ্টি গরি দিয়ে দে, এমন অটো পাইলট পাওয়ার দি দিয়ে দে, উম্মত, তোঁয়ারার জিব্বার মধ্যে তো তিতা মিডা ফরক গরে দে না, তোঁয়ারার জিব্বা দিয়েরে তাজা বাসি ফরক গরে দে না, তোঁয়ারার জিব্বা দিয়েরে গরম আর ঠান্ডা ফরক গরে দে না। আমি পয়গম্বরর যে জিব্বা আল্লায় দান গইজ্যে, জিব্বা ইয়ানে শুধু গরম ঠান্ডা ফরক গরে দে ন, মিষ্টি এদ্দে তিতা ফরক গরে দে ন। হানাউন হালাল নে হারাম, আমি পয়গম্বরর জবানে মুখর মধ্যে রাখনর সঙ্গে সঙ্গে অটো সিস্টেমে যে টেম্পারেচার আছে, আমার জবানে হই দিবো, হানাউন হালাল, হানাউন হারাম। বড় গরি হঅন না সুবহানাল্লাহ, আবার বড় গরি হঅন না সুবহানাল্লাহ। নবীয়নে জানাই দন, إنما أنا بشر, আঁই অনরার মতো মানুষ, মগর আমার বৈশিষ্ট্য আলাদা। উম্মত, অনরার জিব্বার মধ্যে হানা রাইলে গরম নে ঠান্ডা বুঝো, তিতা নে মিষ্টি বুঝো। আমি পয়গম্বরর জিব্বার মধ্যে হানা রাখনর সঙ্গে সঙ্গে হালাল নে হারাম, জায়েজ নে নাজায়েজ বুঝি। বড় গরি হন, বড় গরি মাতন না, ঠিক কিনা? জন্মে সূত্রে মানুষ, মগর উম্মত লই, নবীর লই, নবীর শান মান আকাশচুম্বী ব্যবধান। মাতন না, ঠিক নে? বড় গরি মাতন, ঠিক না? অধিকাংশ গরিব মাইনষর ফোয়া ফরেদ্দে। মাদ্রাসাত তো গরিব মাইনষর ফোয়া ফরেদ্দে। ডঁর মাইনষর ফোয়া কয়েকখান হারন আছে। ইয়া তো ইতারে টিঁয়া বেশ দিয়ে ইতা দূরত বরবাদ গিয়ে। নইলে তো ডঁর মাইনষর ফোয়া দি ফরি ন ফারে। আর বাফর দিলে তো মর্যাদা নাই এদ্দুর। হয়তো এনে কেনে কোরআন শরীফ ফরি, রিং ফরি তেলে অইবো। ইন কোরআন শরীফ ফরিয়েরে মলই তলই এরে বাজি ইন গরিয়েরে ফোয়া চলিত ফারিবো না বা। আসলে দিলত মর্যাদা নাই কেনগরি। আসহাবে সুফফা। নবী আলাইহিস সালাম ফরমাদ্দে, আবু বকর, অনে আইস্যন নাকি? হদ্দে হুজুর আইস্যি। হযরত আবু বকরত্তু কিন্তু বেশি ভুক। মাতন না, বেশি। দুধর ফিয়ালা ইবা ল, ইবা ল। হযরত আবু বকর মনে গইজ্যিল, আঁরে হাইতে হইবো ফাল্লা। হাইতে হইবার আগে দিকে হাইত ফারের না, ভুক লাইগ্যে। আসহাবে সুফফা অলরে এক্কানা হাবাই আইয়ন গই। ইয়া রাসূলুল্লাহ, তারা তো আসিছন। এক ফিয়ালা দুধ আঁই হারে দেহাই, হারে দিয়ুম? হদ্দে ন আবু বকর, হযরত আবু বকর তো রসুলর শ্বশুর। মাতন না, রসুলর দূরর দিনে নিজর শ্বশুর, দূরর দিনে নিজর, নিজর। হদ্দে এক্কানা যন, যাইয়েরে হাবাই আইয়ন তারারে। হদ্দে হারে দেহাই, হারে হাবাইয়ুম? হদ্দে অনরার হাম তো মাত্র হাবন না। বাকি সাহায্য মদত ইন তো আল্লাহর। মাতন না, সাহায্য মদত হার? প্রিয় বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমাদ্দে, আবু বকর, পিয়ালা ইবা আঁরে দন। নবী আলাইহিস সালাম আতত লই, তারফরে আবার হযরত আবু বকররে দি, আবু বকর এবার যন অনে হাবাই আইয়ন গই, যাইয়েরে হাবা শুরু গইজ্যে। রসুল পাকে দুই চক্ষু মুবারক দি চাই রইয়ে। প্রিয় বন্ধুগণ, হাবা আরম্ভ গরি দি, ইবারে দি, হদ্দে আরো হ, আরো হ, দাঁতে ফেট ভইজ্যে দে হাই ন ফারির দে। পয়গম্বর ফরমাদ্দে ইবারে দ, ইবারে হাত দি, হদ্দে হ, হ, হদ্দে হুজুর ফেট ভইজ্যে দে হাই ন ফারির দে। পয়গম্বর ফরমাদ্দে ইবারে দ, পান গরো, পান গরো, হদ্দে হুজুর ফেট ভরি গিয়ে দে হাই ন ফারির দে, ইবারে দ, পান গরো, পান গরো। এভাবে, এভাবে, এভাবে 80 জনে পেট ভরি পান গরি, পেট ভরি হাই। পয়গম্বর ফরমাদ্দে, আবু বকর, এবার অনে পান গরন। হদ্দে ইয়া রাসূলুল্লাহ, পান গরিলাম। হদ্দে আবু বকর, আরো হ। হদ্দে ইয়া রাসূলুল্লাহ, জাগা নাই। হদ্দে অল্প গরি হ, আবার হাই। পয়গম্বর ফরমাদ্দে, আবু বকর, আরেকবার হ। হদ্দে ইয়া রাসূলুল্লাহ, জাগা নাই। পয়গম্বর ফরমাদ্দে, আরেকবার হ। তিনবার হাবাই। পয়গম্বর ফরমাদ্দে, লাস্টে আঁরে দ। আল্লাহ পাকর নবীজি লাস্টে পিয়ালা লই হাতত লইয়েরে পয়গম্বরে পান গরিল। দুধর পিয়ালা দুধ দে তাগিয়ে। পয়গম্বর ফরমাদ্দে, উম্মত জানি রাইবা, জন্মে সূত্রে তোঁয়ারার মতো মানুষ, তবে আমি পয়গম্বরর এই হাত যদি বাজে দেয়, এক পিয়ালা দুধর মধ্যে আল্লায় 1000 কেজি দুধর ব্যবস্থা গরি দিত ফারে। মাতন না, ঠিক কিনা? إنما أنا بشر مثلكم يوحى إلي. 4500 সাহাবা যুদ্ধত্তুন ফিরত মদিনা শরীফ। হ হাজার? বড় গরি। 4500। মদিনা শরীফ ফঁছিতে দেরি আছে, সময় আছে। ইয়া রাসূলুল্লাহ, আঁরা ইয়ান দি অবস্থান গরি। হদ্দে বেগ্গুন অবস্থান গরো। পাহাড়ি অঞ্চল। তবে ইয়া রাসূলুল্লাহ, এডে তো ফানি ন দেখির। হদ্দে তোয়াই চঅ, ফা যাইবো হন এক্কান দি। কুয়া থাইবো। এ তো টিউবওয়েল ন আছিল। পাটকুয়া, হইয়া, গারা, ফাআরর হান্ডা মান্ডা কিছু কুয়া তোয়া। ফানি থাইবো তো। সাহাবি অলে তোয়াইয়েরে দেখেদ্দে, কুয়া উগ্গা ফা গিয়ে দে, 20-30 জনে হাইলে ফানি আর ন থাইবো। দুই চাইর গরা, দুই তিন গরা আনি গেছে দে। এন মনে গরো না, ফুঁটর দেখি হাঁছিয়েরে লই ফেলাইত ফারিবো না? হদ্দে হুজুর, 20-30 জনে হাইত ফারিবো, ফানি আর নাই। হদ্দে তীর ইবা লঅ, আঁর তীর ইবা লঅ, যুদ্ধত ব্যবহার গরে দে তীর, ইবা এডে মাজত দি গাড়ি দঅ গই যঅ। ইবা এডে মাজত দি গাড়ি দঅ গই। বেগ্গুনে যাইয়েরে উজু বানঅ গই, ফেট ভরি ফানি হঅ গই, যারাত্তুন গোসলর দরহার আছে গোসল গরো গই, যারাত্তুন চামড়ার থইলার ভিতর, ব্যাগর ভিতর, বদনার ভিতর, ঘড়ার ভিতর, বদনার ফানি ভরন আছে, ভরি লঅ গই। সাহাবি অল হদ্দে চলো বা, হাম অই গিয়ে। Head of the department, head অফিসত্তুন অর্ডার অই গিয়ে, এডে বরকত শুরু অই যাইবো। মাতন না, এডে বরকত। হযরত ইয়ান হই থাকো, ইয়ান দি থিয়ন। হযরত জাবের রাদিয়াল্লাহু আনহু বাড়ির মধ্যে হানা গইজ্জে দে তিনজনর। হানা গইজ্জে দে রসুল এবং দুজন সাহাবীর। হদ্দে ইয়া রাসূলুল্লাহ, হানা রেডি অই আইয়্যে। রসুল পাকে হদ্দে, আঁরা তো মানুষ বেশি। হদ্দে হুজুর, আঁই তো তিনজনর গইজ্জি দে। হদ্দে আর অসুবিধা ন অইবো, চলো, আঁরা বেগ্গুন যাই। তিনজনর ন, আঁরা বরাত গরি হাইয়ুম। আলহামদুলিল্লাহ হন। হযরত জাবেরর ঘরত গিয়ে সাহাবি অলর গোডা ঠাল, রসুলর ফোঁয়ারে যা আছে রে, 50 জন, 30 জন, 40 জন। প্রাইম মিনিস্টারর ফোঁয়ারে বা বেগ্গুন ন থাইবো না? বুঝছি? হানা কজনর? মাতন না, কজনর? প্রিয় বন্ধুগণ, হযরত জাবেরর দিল বেশি পেরেশান অই গিয়ে গই, ইয়া রাসূলুল্লাহ, তিনজনর হানা কেনগরি দুনরে দিয়ুম? পয়গম্বর ফরমাদ্দে, বিসমিল্লাহ হইয়েরে আরম্ভ গরি দঅ। শুরু গরি দিয়ে। 30-40 জন যা আছে বেগ্গুনে পেট ভরি হাই হানা বাঁচি গিয়ে গই। 4500-এ কুয়াত্তুন ফানি পান গরি, গোসল গরি, আপন আপন ব্যাগর মধ্যে, থইলার মধ্যে ভরি, কুয়ার ফানি কুয়াত থাকি গিয়ে গই। ইন অইলদে পয়গম্বরর হাতর বৈশিষ্ট্য, বড় গরি হন না, সুবহানাল্লাহ। দাদা হাঁদি দি, ইয়া রাসূলুল্লাহ, দুজাহানর সর্দার, আজি আঁর বাড়িত, আঁই তো জীবনত অনরে আনি ন ফাইজ্জুম, অনে কা আঁর বাড়িত? রসুল পাকে ফরমাদ্দে, মেকদাদ, খেজুর বাগান আছে দে জানি, তুঁই আঁরারে হইতা, আঁরা নাস্তা গইত্তাম আইস্যি দে, কিছু খেজুর দঅ আঁরারে। হযরত মেকদাদর হাঁদানির পরিমাণ আরো বাড়ি গিয়ে। এই আধা ঘন্টা আনি আগে গাছ-গাছালি বেগ্গুন ঝারিয়েরে, খেজুর বেগ্গুন লামাইয়েরে, একবারে গাছ ঝারা খেজুর বেগ্গুন বেচি ফেলাইয়ে দে। সুবহানাল্লাহ ন হইবেন না? এর ঘরত আর কিছু নাই। নবী আলাইহিস সালাম গিয়ে দে খেজুর হাইবল্লা। প্রিয় বন্ধুগণ, হযরতে মেকদাদে হাঁদের, মেকদাদে হদ্দে, ইয়া রাসূলুল্লাহ, এহন আঁই কি গরিত ফারি? পয়গম্বর ফরমাদ্দে, মেকদাদ কি? হুজুর, দিলর ভিতরে তো কলিজা মেডা দি গিয়ে গই। দুজাহানর সর্দার আজি আঁর বাড়িত খেজুর হাইবো বুলি আঁরে তকাজা দিয়ন, চাহিদা দিয়ন। সমস্ত খেজুর বেগ্গুন তো ইয়া রাসূলুল্লাহ, আজি আঁই বিক্রি গরি ফেলাই। ইয়া রাসূলুল্লাহ, কি গইজ্জুম? আঁই তো টান ন ফাইর, দুজাহানর সর্দারর চাহিদা পূরণ গরি ন ফারিয়ুম। ইয়া রাসূলুল্লাহ, দিল তো আঁর ভাঙি গিয়ে গই, মাটির সাথে আঁই মেকদাদ লাগি গিয়ি গই। ইয়া রাসূলুল্লাহ, আঁই কি গইজ্জুম আর এহন? পয়গম্বর ফরমাদ্দে, মেকদাদ, রুমাল ইয়ান লঅ, ইয়ান আঁর রুমাল। হনো উগ্গুয়া খেজুর গাছর নিচে বিছাই দঅ গই, যে হনো উগ্গুয়ার নিচে। খেজুর গাছ এতে আর খেজুর নাই। মাতন না ভাই, খেজুর গাছর নিচে খেজুর নাই। যাইয়েরে বিছাই দঅ গই। হযরত মেকদাদে চিন্তা গরেদ্দে রসুলর অর্ডারত বরকত আছে। রসুল যেন হয় এন গরি, রুমাল্লান লই খেজুর গাছর নিচে বিছাই দিয়ে। এরে এরে হাদ্দি হাদ্দি চায়, রসুলে কেল্লা বিছাই দিতে হইয়ে, ঠার তো ন ফায়। নবী আলাইহিস সালাম ইন্দি বই রইয়ে, হযরত আবু বকর বই রইয়ে, হযরত ওমর ফারুক বই রইয়ে। নবী আলাইহিস সালাম রুমাল কেল্লা বিছাই দিতে হইয়ে, ঠার ন ফায়। বিছাই দিয়ে। হযরত মেকদাদে মাঝে মধ্যে ঠারি চাদ্দে, এডে খেজুর ফরের। টপর টপর খেজুর ফরের। সুবহানাল্লাহ ন হইবেন না? হযরত রুমাল যখন ফুরাই গিয়ই, মেকদাদে যাইয়েরে রুমাল্লান ধরি বাঁধি রসুল পাকর দরবারত আইস্যে, ইয়া রাসূলুল্লাহ, আল্লাহ তাআলা বড় দয়া গইজ্যে, গাছত খেজুর ফইজ্যে, রুমাল টিয়া খেজুর চন, ইয়া রাসূলুল্লাহ, এবার শুরু গরন। সুবহানাল্লাহ হন। প্রিয় বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমাদ্দে, মেকদাদ, চাইতো যাইবার অনুমতি তো তোঁয়ারে ন দিলাম, বিছাই দিবার অর্ডার না গইজ্যিলাম, রুমাল বাঁধিয়েরে খেজুর আঁর সামনে পেশ গরিবার হতা তো ন হইলাম। ইয়া রাসূলুল্লাহ, ইয়ান তো খেয়াল ন গরি। পয়গম্বর ফরমাদ্দে, মেকদাদ, রুমাল ইয়ান হডিয়ার জানো নি? ইয়া রাসূলুল্লাহ, ন জানি। পয়গম্বর ফরমাদ্দে, মেকদাদ, রুমাল ইয়ান লই আঁই মেরাজ শরীফ গেইলাম দে, এই রুমাল আঁর শরীলত থাকাকালীন আল্লাহর লই আঁর লই সাক্ষাৎ অইয়ে। রুমাল ইয়ান হডিয়ার, রুমাল জানো নি? বদরর যুদ্ধর মধ্যে এই রুমাল দিয়েরে চোখর পানি মুছি মুছি বারি তাআলার দরবারত রহমতর দোয়া গইজ্যিলাম। পয়গম্বরর চোখর পানি বাইজ্যে দে, ইয়ান রুমাল ইয়ান, রুমাল ইয়ানর বৈশিষ্ট্য আছে। ও মেকদাদ, আঁই জানি, রুমাল ইয়ান বিছাই দিলে আল্লাহ তাআলার রহমত নাজিল অওয়া আরম্ভ অইবো দে। ও মেকদাদ, ফুনো, আজিয়া যদি তুঁই রুমাল ইয়ান বডিয়রে লই আই ন যাইতা, আঁই অর্ডার গরনর ফরে যদি রুমাল ইয়ান তুঁই আনিতা, কিয়ামত পর্যন্ত গাছ ইবা জীবিত থাইতো এবং কিয়ামত পর্যন্ত বেমৌসুমিয়া আজীবন ফল ফুরুট দিয়া থাইতো, খেজুর দিয়া থাইতো। বড় গরি হন না, সুবহানাল্লাহ। আল্লাহ ফরমাদ্দে, নবী অনে হই দন, إنما أنا بشر مثلكم। আঁই অনরার মতো মানুষ, তবে পয়গম্বরর হাত যেডে বাইজ্যে, পয়গম্বরর চোখ যেডে বাইজ্যে, পয়গম্বরর জিব্বা যেডে বাইজ্যে, পয়গম্বরর অল বডির বৈশিষ্ট্য আলাদা, নবীজির বৈশিষ্ট্য আলাদা। জন্মে সূত্রে মানুষ অইলে কি অইবো? পয়গম্বরর শান মান মর্যাদা হাজার গুণ উপরে। বড় গরি হন সুবহানাল্লাহ। নবী অল কবরত জীবিত। মাতন, নবী অল কবরত। মাতন, নবী অল কবরত। ونبي الله يرزق। যেডে শহীদ অল জীবিত, নবী জীবিত থাইতে সুন্দর লাগের না? ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء। আল্লাহ ফরমাদ্দে শহীদ অল জীবিত, নবী অল জীবিত, ইমানদারও জীবিত, শহীদ অলও জীবিত, কাফের অল মরা। ইমানদার জীবিত মানে ইমানদার এবাদত গরি ন ফারিবো, ইমানদার খাইতো ন ফারিবো। এনে জন্নতর নাজ নিয়ামত রেডি অদ্দে, হানা ফিনা রাঁধেদ্দে, বাসন ফিয়ালা লড়েদ্দে, চামিচ আদ্দে ফিয়ালায় বারি খাদ্দে, বাসন আদ্দে ফিয়ালায় বারি খাদ্দে, তেলালি জুলালি সেঁত সুঁত গরেদ্দে, একটু ফরে হানা রেডি অইবো দে, এন্ডিল্লা আওয়াজ ফুনিবো দে ইমানদার অল কবরত। সুবহানাল্লাহ ন কইবেন না? এই ফুনতে ফুনতে কিয়ামতর ফজর অইবো দে, ইমানদাররে ডাক দিলে ইমানদারে হইবো দে, টাইম আর এক্কানা থাইতে ভালা অইতো, ঘুম তরাতরি ভেঙ্গি ফাঙ্গা লাগের। তো যখন হানা রেডি অইয়ে যে খুশবু ফা যার, হানা খাই ফেলাইলে ভালা অইবো। 1000, 2000 বছর থাকনর ফরও ইমানদারত্তু 2 মিনিট ন লাগিবো। সুবহানাল্লাহ ন কইবেন না? হানা রেডি অর। ইমানদারও জীবিত, তবে হানা ন খাইবো, লড়াচড়া গরি ন ফারিবো। শহীদ অল জীবিত, আল্লাহ তাআলা হানা ফোঁছাইবো। নবী অল জীবিত, হানাও ফোঁছাইবো, এবাদতও গরিবো। মাঝে মধ্যে আল্লাহ তাআলা সুযোগ দিলে কবরত্তুন বাইর অই জমিনত বিচরণ গরিবো। সুবহানাল্লাহ ন কইবেন না? মেরাজ শরীফর রাতিয়া রসুল পাক রজব মাসর 27 তারিখ মেরাজ শরীফ যাদ্দে দিন তামাম নবী অল বিয়াগ্গুনর রুহ রসুল পাকর সম্মানার্থে বাইতুল মুকাদ্দাসত আইন্যে দে জানা আছে নে? রুহ মানে বডি সহ, মাতো না, রুহ মানে বডি সহ। তাহলে নবী অল কবরত জীবিত, এডে হায়। আল্লাহ তাআলা হইলে তারা বিচরণ গরে। নবী আলাইহিস সালাম বাইতুল্লাহ শরীফর তওয়াফ গরের, আঁরার নবী বাইতুল্লাহ শরীফর তওয়াফ গরেদ্দে। এডে জিবরিল আলাইহিস সালাম আইস্যে রসুল পাকর ডাহাত দি, ইন আল্লাহ তাআলা ফোঁছাইয়ে দে। রসুল পাকে ফুসার গরেদ্দে, জিবরিল, অনে হঁত্তে আইস্যন? হদ্দে, আঁই এহন আইস্যি দে। জিবরিল তো সালাম দিয়ে, الصلاة والسلام عليك يا رسول الله। প্রিয় বন্ধুগণ, পয়গম্বর ফুসার গরেদ্দে, জিবরিল, ইবা হন? সিনা তিনা মোটা, সিনা একবারে ফাতাইজ্জা লম্বা। জিবরিলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইবা ইউনুস আলাইহিস সালাম। মাতন না, ইবা হন? ইউনুস মেম্বার ন, ইবা হন? ইউনুস আলাইহিস সালাম। বন্ধুগণ, পয়গম্বর ফুছার গরেদ্দে, জিবরিল, ইবা হন? সিনা উঁচু, সিনা ফাতাইজ্জা বড়। ইবা হন? ও জিবরিল, বেশি আদর লাগের। জিবরিল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইবা ইউনুস আলাইহিস সালাম। তওয়াফর মাঠর মধ্যে মাঝে মধ্যে দেহা যার আল্লাহ পাকর নবীজি তওয়াফ গরের, আর হদ্দুর চাইয়েরে দেখেদ্দে মানুষ উগ্গুয়া দেখের, কাআন্নি আনজুরু ইলা মুসা ইউলাব্বি। মানুষ উগ্গুয়া বাইতুল্লাহ শরীফর তওয়াফত বড় বড় গরি হর, লাব্বাইকা লা শারীকা লাকা লাব্বাইক, লাব্বাইকা আল্লাহুম্মা লাব্বাইক, লাব্বাইকা লা শারীকা লাকা লাব্বাইক। পয়গম্বর ফুছার গরেদ্দে, জিবরিল, এত সুন্দর গরি আঁই আল্লাহর দরবারত হাজির অই এ হতা হদ্দে মানুষ ইবা হন? জিবরিলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইবা মুসা আলাইহিস সালাম ন নে? বড় গরি হন না সুবহানাল্লাহ। আর হদ্দুর গিয়ে দেখেদ্দে, কাআন্নাহু খারাজা মিন দিমাসিন। রসুল পাকে দেখেদ্দে, ও জিবরিল, মাথাত্তু ফানি ফুডা ফুডা ফরের, গাত্তু ফুডা ফুডা ফরের, গোসলখানাত্তু বাইর অইয়ে ফান লাগের, গোসল গরি তত্তাজা বাইর অইয়ে ফান লাগের, গামছা দি গা ন মুছে। ইবা হন? হদ্দে হুজুর, ইবা ঈসা আলাইহিস সালাম। মাতন না, ইবা হন? প্রিয় বন্ধুগণ, এ হতা বুঝাইতাম চাইদ্দে আঁই অনরারে, নবী অল কবরত জীবিত, আবার পয়গম্বরর সম্মানার্থে হনো সময় মেরাজর রাতিয়া বাইতুল মুকাদ্দাসত লই যায়, আবার নবী অলরে জীবিত দেই কবরত্তুন তুলি, হনো সময় বাইতুল্লাহ শরীফর তওয়াফ গরাকালীন পয়গম্বরর সম্মানার্থে নবী অলরে তওয়াফর মধ্যে হাজির গরি দে, বড় গরি হন না, সুবহানাল্লাহ। নবী অল জীবিত। প্রিয় বন্ধুগণ, ইয়ান আঁরার আকিদা, আঁরার মসলক। যাই হোক, আঁই আজিয়া হইয়ুম বুলি হইলাম দে, ইন্নামা আনা বাশার, নবী আঁরার মতো মানুষ, মগর নবীর শান, মান, মর্যাদা পৃথিবীর জগতর পীর, অলি, মুর্শিদ, গৌস, কুতুব, আবদাল, তাবেইন, তাবে তাবেইন, আইম্মা মুজতাহিদিন, নবী রসুলগণ যা আছে বেগ্গুনর হাজার হাজার কোটি কোটি গুণ উপরে নবীজির সম্মান। মাতন না, ঠিক না? সাইয়্যিদুল কাওনাইন খাতামুল মুরসালিন, আখের আমদ বুদ ফখরুল আউয়ালিন, আখের আমদ বুদ ফখরুল আউয়ালিন। আল্লাহ তাআলা আঁরা বেগ্গুনর কলবত রসুলর মহব্বত সৃষ্টি গরি দি সুন্নত মতিন চলিবার তৌফিক দঅক, আমিন হন। ডান আতে হন সুন্নত, মাতন না, ডান আতে হন। টাকনুর নিচে ফায়জামা ন ফরন সুন্নত, ফরিলে মালউন অভিশপ্ত। ডান আতে হন, কি হই দে? মিসওয়াক গরন, টুপি মাথাত দন, দাড়ি রাখন। আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক দোয়া ফরি মসজিদত গলন। আল্লাহুম্মা ইন্নি আসআলুকা মিন ফাজলিকা দোয়া ফরি মসজিদত্তু বাইর অন। ডান ঠেং দি মসজিদত গলন, বাম ঠেং দি মসজিদত্তু বাইর অন। হানা নাস্তার টাইমর মধ্যে বিসমিল্লাহ ফরন। বাথরুমত যাইবার সত, ঢুকিবার টাইমত বাথরুমত নেলিয়েরে ফরিবো দে, গুফরানাক, গুফরানাক। আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিল আযা ওয়া আফানি। হানা হাই উডি, আলহামদুলিল্লাহিল্লাযী আতআমানা ওয়া সাকানা ওয়া জাআলানা মিনাল মুসলিমিন। আল্লাহুম্মা আতইম মান আতআমানি ওয়াসকি মান সাকানি। রসুলর মহব্বত থাইলে গোস্তর ডেক লই ফালাইলে ন অইবো, বিরিয়ানি লই ফালাইলে ন অইবো, সুন্নত ইনর উঅরে আমল গরা ফরিবো। মাতন না, ঠিক না? বিরিয়ানির ডেক ফাগাইতে মানা নাই, বেশি গরি ফাগো। আঁরার ওয়াবি অলরে ডাইয়েরে দিও, কিন্তু সুন্নত মজিন চলো, কিন্তু সুন্নত মজিন চলো। আঁরার ওয়াবি অলরে দিও, হানা হাইতে মানা আছে না? রসুল পাকে হানা হাবাইতে হদ্দে না, ভালা গরি দো, জিলাপিও হো, মানা নাই। সুন্নতর উঅরে আমল গরা ফরেদ্দে, মহব্বত মহব্বত হই ডাক ন দিও। পয়গম্বরর এই সমস্ত জীবনী ইনরে চিন্তা গরি পয়গম্বরর সুন্নতর উপর আমল গরো। আল্লাহ তাআলা আঁরা বেগ্গুনরে পয়গম্বরর সুন্নতর উপর আমল গরিবার তৌফিক দান গরো। বড় গরি হন আমিন।